บหรือยัง หรือกำลังฟังคลื่นนี้กันอยู่หนอ ขอจงตั้งใจฟังให้เพียงพอ ฟังด้วยหัวใจจดจ่อ อย่าท้อและถอยเลย คืนไหนถ้ามีเวลาว่าง จดหมายมาบ้าง อย่าทำเงียบเฉย หรือโทรศัพท์เข้ามาติชมเชย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากธรรมนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำที่พร่ำสอน สังคมวุ่นวายสุดแสนอาวรณ์ หวั่นกลัวโลกจะรุ่มร้อน หวั่นธรรมจะลับลอย คืนไหนถ้ามีเวลาว่าง จดหมายมาบ้าง อย่าทำเงียบเฉย หรือโทรศัพท์เข้ามาติชมเชย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากธรรมนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำที่พร่ำสอน สังคมวุ่นวายสุดแสนอาวรณ์ หวั่นกลัวโลกจะรุ่มร้อน หวั่นธรรมจะลับลอย ขอเจริญสุขป้อแม่ปี้น้องศรัทธาญาติโยม ท่านผู้ฟังตังหลายทุกท่านทุกคน วันนี้รายก๋านธรรมะก่อนนอน ณ ตางสถานีวิทยุศูนย์การเผยแผ่ธรรมของวัดฝายหิน อำเภอเมือง จังหวัดเชียงใหม่ ก็มาปบมาปะกั๋นเป๋นประจ๋ำทุกวันอังคาร ตั้งแต่เวลาบ่าเดี่ยวนี้เป๋นต้นไป อาตมาภาพตุ๊เจ้าวัดหนองตอง หางดง จังหวัดเชียงใหม่ ต้องขออนุโมทนาขอบใจ๋ต่อญาติต่อโยม ทุกท่านทุกคน ตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด อาตมามีความสุขในก๋านนำธรรมะมาเผยแผ่ ได้เวลาเถิง 51 ปี๋เข้ามาในปี๋นี้ ก็เรียกว่านำธรรมะเผยแผ่ตั้งแต่สมัยเป๋นตุ๊หนุ่มตุ๊น้อย ธรรมะตี้นำมาเผยแผ่ บ่ว่าจะเป๋นก๋านบรรยาย หรือประสบก๋ารณ์อันเกิดจากก๋านนำธรรมะปฏิบัติ ได้ผลมาก็เอามาอู้มาจ๋าหื้อป้อออกแม่ออกได้ฟัง หรือธรรมะแบบปื๊นเมืองจาดก จะมหาเวสสันตระก็ดี ธรรมค่าวธรรมนิยายต่างๆ ก็ดี ชาดกต่างๆ ก็นำมาเตสน์หื้อแก่ญาติแก่โยมได้ฟังกั๋น ตั้งแต่สมัยเป๋นตุ๊หนุ่มตุ๊น้อย ตราบจ๋นเถิงวันนี้ ก็ยังเตสน์อยู่ ยังบรรยายธรรมะอยู่ ตมาก็ถือว่าตมาอยู่ได้ทุกวันนี้ เพราะความสุขอันเกิดจากก๋านนำธรรมะเผยแผ่ ความสุขอันเกิดจากตี้ญาติโยมหลายท่านหลายคนตี้ฟังธรรมะ นำไปตรึกตรองพิจารณา เอาสิ่งตี้ดีๆ นำปฏิบัติ จ๋นเกิดผลขึ้น เถิงบ่ได้บรรลุฌานในขั้นไหนก็ต๋าม แต่ประสบผลสำเร็จในชีวิต ยกตัวอย่าง มีลูกศิษย์หลายท่านหลายคน แต่ว่าขอเอาสักคนนึ่ง ละอ่อนคนนี้ญาติโยมตังหลาย หลายสิบปี๋ตี้ผ่านมา เข้ามาบวชเป๋นเณรน้อยอยู่ตี้วัดหนองตอง อยู่ตี้วัดหนองตอง ป้อเป๋นคนเชียงใหม่ แม่เป๋นคนจังหวัดนครปฐม ป้อกับแม่แยกทางเดินกั๋น ต่างไปต่างก็มีครอบครัว เณรน้อย ป้อบ่ต๋าย แม่บ่ต๋าย เหมือนเป๋นลูกกำพร้า เพราะตั้งแต่บวชมานั้น แม่บ่เกยหันหน้า ป้ออยู่เจียงใหม่ ปอมีโอกาสได้ปบได้ปะ ปี๋ไหนสักครั้งสองครั้ง เณรน้อยต๋นนี้ญาติโยม ก็เป๋นละอ่อนตี้หัวดื้อหัวรั้นคนนึ่ง สุขภาพร่างกายนั้นแข็งแรงบึกบึน แต่ว่าก็ยังเจื้อฟังอยู่ในกฎในระเบียบ ตี้ตางวัดได้จัดขึ้น ได้ตั้งเป๋นข้อห้ามขึ้น เณรองค์นี้ก็ปฏิบัติมาด้วยดีตลอด แต่ผ่านมา 2-3 พรรษาเป๋นหนุ่มละนะ มาบวชเมื่ออันอายุได้ 13 อายุ 15 16 ย่างเข้ามา ก็เรียกว่าเป๋นวัยรุ่น สอบนักธรรมตรีได้โทได้ แต่ว่ากำลังจะสอบนักธรรมชั้นเอก จะด้วยเหตุใดก็บ่ฮู้ มีละอ่อนแม่ญิงคนนึ่งมาเหมาเณรต๋นนี้ ก็วัยรุ่นน่ะญาติโยม เณรมันก็บ่ใจ้พระอรหันต์ บ่ได้บรรลุฌานใดๆ ทั้งสิ้นน่ะนะ แต่ผิวของเณรนั้นน่ะ ก็ดำนะ ผิวคล้ำญาติโยม จะหันเขี้ยวก็เมื่อแกยิ้มน่ะ ใค่หัวด้านน่ะ จะหันเขี้ยว แต่เณรองค์นี้ปิยวาจาการอู้ก๋านจ๋าดีเรียบร้อย จ้างอู้ จ้างเอาใจ๋คน แม้แต่ตุ๊หลวง เณรก็อู้ดี เถิงบางครั้งจะถูกลงโทษ แต่เณรก็อู้ดี ด้วยกำอู้กำจ๋า ก็จึงมีเมตต๋าต่อเณร มีแม่ญิงคนเนี้ยมันหลงรักเณรองค์นี้อยู่ตลอด อาตมาก็หันผิดสังเกตว่า เออ อี่น้องคนนี้มันเข้ามายังวัดเนี่ย ตะวาก็มา วันนี้ก็มา ขี่รถถีบมา ก็บ่เดือดบ่หยังใดๆ ทั้งสิ้น เพราะว่าลูกบ่าวเขาก็อยู่ในวัด ลูกสาวเขามาแอ่วหาคนเดียว ถ้าลูกบ่าวเขาบุกไปเถิงบ้านมันต้องโดนกั๋นละ ทีนี้มันมาบ่อยครั้งอะนะ ก็เลยเรียกเณรมาถามก่อน หลังจากแม่ญิงนั้นกลับ ว่าลูกเณร อี่น้อยคนนั้นมันมาเยียะหยัง หลวงลุงครับ มันเมาผมครับ เมาอย่างใด เมาเหล้ากา มันหลงรักผมครับ มันบอกว่ามันฮักผมครับ แล้วลูกเณรล่ะ หลงเขาไหม ครั้งแรกก็บ่หลงครับ บ่าเดี่ยวนี้ก็มีละครับ เอ้า นั้นเธอก็ผิดศีลแล้วนี่ ได้เสียกั๋นแล้วกา ยังครับ วันนั้นคืนนั้นก็ผ่านไป ตกแหมวัน อี่น้องคนนี้เข้ามา อาตมาก็เรียกเข้าไปตี้ศาลาก๋านเรียนทั้งคู่ ก็ถามว่า ลูกมาหยัง มาแอ่วหาเณรเจ้าตุ๊ลุง โห ฮู้จักกั๋นกา เจ้า ฮู้จักเมินแล้วเจ้า เอาหยังมาหื้อเณรล่ะ กึ๊ดตึงหาเณรเจ้าเลยมาแอ่วหาเณร เอ้า มาเมาลูกบ่าวของหลวงลุงเนี่ยแม่นก่อ เจ้า อาตมาเองเดี๋ยวก็ถอนหายใจ๋ เพราะละอ่อนมันก็อู้ซื่อ อายุ 14 15 ยอมฮับว่ามาเมาลูกบ่าวเฮาคือเณร ก็เลยถามลูกเณรว่า ลูกเณร ฮักผู้หญิงคนนี้ก่อ เณรก็อ้ำๆ ก้มหน้าบ่กล้าตอบ เพราะมันอยู่ตรงหน้าอาตมาภาพ ถ้าเขาสองต่อสองบ่ฮู้ไหนอะเนาะ ถามอย่างใดเณรก็อ้ำๆ อึ้มๆ บ่ตอบ ญาติโยมตังหลาย แม่ญิงคนนี้ก็บอกว่า บอกตุ๊ลุงแล้วว่าฮักเปิ้นน่ะ บอกแล้ว บอกตุ๊ลุงเหียก่าว่าฮักเปิ้นน่ะ เดี๋ยวอาตมาก็อดใค่หัวบ่ได้ ฮักก่อเณร เณรก็ตอบว่า ครับ โอ้ ลูกเณร และน้องเหย นี่ก่ำลังเฮียนหนังสือ เธอก็เฮียนหนังสือ และเธอเขาจะเอาหยังมาเลี้ยงกั๋น ถ้าหลวงป้อ ลูกเณรสิกออกไปหยังมาเลี้ยงกั๋น ก็ไปอยู่กับป้อกับแม่ พวกก่าหลวงลุง จ้วยกั๋นฮิ จ้วยกั๋นหาก่า มันตึงได้ เอ้า แล้วก๋านเฮียนเป๋นใยอ่ะ ก็เฮียนไปตวยก่าตุ๊ลุง โอ้โห แม่ญิงมันจ้างอู้ ลูกบ่าวเฮาอู้บ่จ้าง อู้บ่เก่ง ญาติโยมตังหลาย ก็เตือนสติเขา ว่าลูก คราวนี้บ่ถ้ามาเน่อ ในวัดนี่นะ บ่ได้นะ เดี๋ยวเปิ้นฮู้จะเดือดร้อนนะ ก็นึกว่ามันเป๋นกรรมเป๋นเวรของเธอตังสอง หยุดเหียเน่อ บ่ถ้ามา แท้จริงถ้ามาฮู้มันต้องมา เจ้า โอ้ ตกวันพูกมาแหมแล้ว ขี่รถถีบก็มาแหมแล้ว ดีดกระดิ่ง กิ้ง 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 เณรได้ยินเสียงกระดิ่งรถถีบฟั่งสดออกมา ก็เลยเรียกไปอู้แถม ในที่สุดลูกเณรองค์เนี้ยฉลาดมาก ป้อครับ ผมขอลาสิกขาบทครับ ผมอยู่บ่ได้แล้วครับ ดีบ่ดีจะเสียวัดเสียหลวงป้อ ทำหื้อศาสนาเสียครับ ผมขอสิกครับ อ้าว ลูกเณรสิกแล้วจะไปไหน ผมจะไปหาแม่ผมครับ ตี้นครปฐมครับ ญาติโยมอาตมาก็หื้อสึก ในที่สุดก็ซื้อเตี่ยวซื้อเสื้อหื้อ รองเท้าหยังหื้อ ก็ลาสิกขาบท ประกำว่าลาสิกขาบท ก็บอกว่าผมจะต้องเดินทางไปหาแม่ตี้นครปฐม ก็เอาสตางค์หื้อหลายร้อยบาทเป๋นก้ารถก้าลา ไอ้น้อยคนนี้ก็เดินทางไปหาแม่ตี้นครปฐม ละอ่อนแม่ญิงคนนี้มันบ่ฮู้ว่าน้อยนี่สึก ขี่รถถีบเข้าวัดมาลมวัน ตุ๊ลุง ตุ๊ลุง เณรมีไหน อ๋อ สึกแล้ว ไปหาแม่ละ นครปฐมก็เจ้าก็บ่ฮู้นะ ตุ๊ลุงก็บ่ฮู้นะ เอาละ เฮาเสียละ เฮาฮู้แล้วก็บอกว่าบ่ฮู้ ตุ๊ลุงขี้จุ มันต้องไปนครปฐมแน่ และน้องจะเยียะจาใด ข้าเจ้าจะไปตวยหา ฮู้ตี้ว่า ข้าเจ้าบ่ฮู้ตี้ ด้วยความหลงอะ โยมตังหลาย ละอ่อนแม่ญิงคนนี้ป้อแม่เปิ้นฮู้ ก็มาหาอาตมาภาพตี้วัด ว่าโยมบ่ต้องไปเดือด บ่ต้องไปด่าละอ่อนน่ะ มันเป๋นเรื่องธรรมชาติ เณรก็สิกไปละ น้องก็ตั้งอกตั้งใจ๋ศึกษาฮ่ำเฮียนเนี่ย แม่มันบอกว่า บ่ได้ ตุ๊ลุงจะส่งไปหาป้อมันนครนายก อันนึ่งนครปฐม อันนึ่งนครนายก ใก้เข้าไปแหมน้อยก็ว่าไก๋บ่ฮู้ ในตี้สุดต่างคนก็ต่างแยกตางเดินกั๋น อ่อนคนนี้ไปอยู่นครนายก ไปเฮียนหนังสือจ๋นจบ และจ๋นจบปริญญา ญาติโยมตังหลาย ก็บ่ได้เจอไอ้หนุ่มไอ้น้อยคนนี้ น้อยคนนี้ไปอยู่นครปฐม ก็ไปทำมาหากิ๋น ไปปบฮักกับแม่ญิงคนนึ่ง ก็จึงมาเป๋นครอบครัวเดียวกั๋น ดังตี้เกยอู้จ๋าญาติโยมฟัง ในตี้สุด เขาก็กลับมา บ่ลืมบุญคุณ เพราะก่อนจะสึกบอกว่า เธอออกไปต้องอดทนนะ แกก็ได้ศึกษามาบ้าง อดทนอย่างแกก็ฮู้ แกมาตี้วัด ดังตี้เกยอู้ญาติโยมฟัง ว่าหลวงป้อครับ ผมจ๋ำกำสอนหลวงป้อกำนึ่งว่า หื้ออดทน วันนี้ตี้ผมมีวันนี้ได้เพราะผมอดทน ผมก๊าผมขายครั้งแรก ผมทำสิ่งตี้ผิดศีล ผมกั๋วเป๋นบาปเป๋นกรรม ผมเลยส่งของมาตี้เจียงใหม่ คือแคบหมูไร้มัน โอ้ ตกเที่ยวเต้าใดลูก ประมาณ 10,000 กว่าบาทครับ หักก้าน้ำมูกน้ำมันก็เหลือเกือบ 10,000 ครับ วันนี้ปาแฟนผมครับ คนสุพรรณ มาทำบุญตี้หลวงป้อครับ เอ้า แล้วแฟนเก่าแล้วเป๋นไง บ่ปะกั๋นเลยครับ ผมถึงติดต่อครับ เออ ขอบใจ๋มากลูก เนี่ยญาติโยมตังหลาย ธรรมะเนี่ยสามารถสร้างคนได้ สร้างอนาคตได้ กำสั่งกำสอนของครูบาอาจ๋ารย์ หรือบัณฑิตนักปราชญ์ ท่านผู้มีสติและปัญญานั้นน่ะ ถ้าเฮาฟัง เฮานำไปตรึกตรองพิจารณานี่ญาติโยม และนำปฏิบัติ มันสามารถเป๋นสิ่งนำทางชีวิต ในก๋านครองเรือน ในก๋านทำมาหากิ๋น หลายคนตี้เป๋นทหาร เป๋นตำรวจ เป๋นครูอาจ๋ารย์ อันนึ่งก็เป๋นเณร เมื่อเป๋นนักเรียนเนี่ย โอ้โห เฮียนหนังสือพญาปึก ครูใหญ่เนี่ยหัวตุ๊กกระดานบ่ขาดอะ ถ้าเป๋นเดี๋ยวจะฟ้องจะร้องกั๋น เปิ้นตึงเขียนไว้ว่า รักวัวให้ผูก รักลูกให้ตี แต่รักอิสตรีต้องตื้อ ตื้อเท่านั้นครองโลก บ่จริง บ่จริง รักวัวให้ผูก รักลูกให้ตี ป้อแม่เดี๋ยวมักจะป๊องเอา สมัยก่อนนี่โดนไม้แส้บ่ป๊อง เอาลูกไปโรงเรียน ครู เอาแต๊ๆ เน่อ มันบ่ดีนะ ฟาดเต๊อะ ตึงว่าหยัง ขออย่าไปตี๋ตังหัวเน่อ ฟาดตังแข้งตังขา ฟาดเต๊อะ ขนาดเล่นกว่างยังเอามือมาจุ่มกั๋นนี่ โดนไม้บรรทัด แป๊บ ป้อออกแม่ออก ญาติโยมตังหลาย พญาปึกก็มาบวชเป๋นเณร แต่เขามีความขยันมาก ปี๋ 12 นั้นอาตมาภาพไปอบรมตี้จิตตภวันบางละมุง มีท่านพระครูขุน อยู่นครนายก วัดใหญ่ เปิ้นเปิดเรียนเปิดสอน ศึกษาผู้ใหญ่ขึ้น เปิ้นก็ประกาศฮับสมัครเณรทั่วประเทศ ก็เอาเณรต๋นนี้ไปฝาก โอ้โห ต้นไม้ร่มรื่น ต้นไม้ยางไม้หยัง แต่บ่าเดี่ยวเป๋นแต่เฮาหมัว มีน้ำนครนายกนี่ผ่าน เอาเณรไปฝากกับพระเดชพระคุณหลวงพ่อเจ้าคณะจังหวัด โดยมีท่านพระครูองค์นี้นำไป กุฏิหลังเล็กๆ เป๋นกุฏิไม้ ได้บ่นมนานก็ส่งไปกำต๋นสองต๋น เจ็ดต๋น ผลปรากฏว่าบางต๋นได้ 7 วันปิ๊กมา ติ้วกระเป๋าเข้าวัดมา ผ่อร่างก๋ายนะ มันนึ่งสูดผ่อนมาตี้นอนบ่หลับ แดม 7-8 วันมาละ สี่ต๋นนั้นไปบ่รอดสักต๋น เหลือป๊นสามต๋น อาหารก๋านกิ๋นนั้นก็มีเจียวน้ำฮ้า เจียวปลาร้านั่นนะ ทุกวัน น้ำอาบน้ำกิ๋นคือแม่น้ำนครนายกในสมัยนั้น ต้องตักมาต้ม เอามากรอง เอามาอาบ ต้มมาใจ๊กิ๋น วันใดได้ป๋ากระป๋องก็ได้ป๋าบ้วงป๋าทูนี่ โอ้โห ประเสริฐสุด อาตมาก็ลงไปเอาป๋ากระป๋องพ่องหยังพ่องไปฝาก เดือนไหนก็ไปเตื้อง เตื้อ 2 เดือนก็ไปครั้ง เพราะภาระก็นัก เณรโชคดี เณรตี้อุปัฏฐากอุปถัมภ์หลวงพ่อจังหวัดในสมัยนั้น เปิ้นเฮียนจบเปิ้นก็กลับไปเฮียนต่อ เณรของเฮาก็ขึ้นไปปฏิบัติปัดปูหลวงพ่อ กำนั้นได้ฉันอาหารปิ่นโตแล้ว ก็มาแบ่งปันหื้อเปื้อนฝูงกั๋นตวย หลังจากหลวงพ่อฉันเรียบร้อย จ๋นจบศึกษาผู้ใหญ่ ม.6 จังหวะดีอาจ๋ารย์ตี้ในมหาลัยราชภัฏเจียงใหม่สมัยก่อนเป๋นวิทยาลัยครู เปิ้นมีญาติปี้น้องของเณรต๋นเนี้ยไปทำงานตี้หั้น เณรสึกไปก็ไปเฮียนต่อตี้วิทยาลัยครู จากละอ่อนตี้เฮียนบ่ดีกลับเป๋นเฮียนดีเฮียนเก่ง ญาติโยมตังหลาย ถ้าเป๋นไปเดี่ยวก็เกียรตินิยมแล้วนะ จบวิทยาลัยครูก็สอบบรรจุเป๋นครูได้ ก็ไปสอน อาตมาในฐานะเป๋นอาจ๋ารย์ก็ติดต๋ามอยู่ตลอด แกบ่ละบ่ทิ้ง บ่าเดี่ยวนี้เกษียณละ จ๋นเป๋นผู้อำนวยก๋านสร้างก๋านศึกษาขึ้นมาได้มาก เนี่ย โยมตังหลาย คนเฮานี่ถ้าเอาใจ๋ใส่ ฟังกำครูบาอาจ๋ารย์ ก็เอาตั๋วรอดได้ เพราะครูอาจ๋ารย์นั้นมีความหวังดีต่อศิษย์อยู่ตลอด ป้อแม่มีความฮักหวังดีกับลูกตลอด บ่มีครูบาอาจ๋ารย์องค์ไหนองค์ใดคนใด มีป้อแม่คนไหนตี้จะฆ่าลูกได้ ฆ่าอนาคต ฆ่าอาชีพได้ แม้แต่ชีวิตเสียสละหื้อได้ ถ้าลูกศิษย์ลูกหาและลูกทุกคนเข้าใจ๋ ในเรื่องความรักของป้อของแม่ ปี้น้องศรัทธาสาธุชน เขาได้ดี เขามียศ เขามีต๋ำแหน่ง เฮาก็ดีใจ๋ หลายคน บ่ว่าจะไปเป๋นตำรวจ จะไปเป๋นทหาร แต่ก็ยังว่าเอาเป๋นครูบาอาจ๋ารย์ บ่ได้กองหื้อเขาเหล่าเนี้ยมาทดแทนพระคุณ มันต้องอยู่ตี้ใต้จิตสำนึกของเขา ฉะนั้นธรรมะเนี่ยอาตมาภาพว่าสามารถทำหื้อคนเนี่ยมีชีวิตเป๋นสุขได้ ประสบผลสำเร็จได้ อาตมาจึงภูมิใจ๋ตั๋วเองว่า ตี้อยู่ได้ตึงวัน มีความสุขเพราะก๋านนำธรรมะ ออกเผยแผ่ ออกเตสน์เตสนา แต่ว่า โอ้ ระยะนี้โคโรนาโควิด ถูกได้งดกิจนิมนต์ไปเทศน์หมด งานต่างๆ ญาติโยม และตางวัดก็มาขืนเลื่อนกั๋นหมด ว่างได้เป๋น 10 กว่าวัน และคงจะบ่ต่ำกว่าเดือน 2 เดือน แม้แต่งานศพงานซาก ญาติโยมจะนิมนต์ไปเทศน์ก็กลัว แต่ถ้านิมนต์ไปตุ๊ก็ไป ก็ป้องกั๋นตั๋วใส่หน้ากากอนามัยเหีย มีเจลติดตั๋วไปเหีย ญาติโยมงานต่างๆ ก็ต้องใส่หน้ากากอนามัย มีเจลล้างมือเหีย นั่งห่างกั๋นปอสมควร จะไปใกล้ชิดกั๋นล้ำไป กั๋นไว้ดีกว่าแก้ ถ้ามันแย่จะแก้ไขไม่ทัน อย่างปี๋ใหม่เมืองเนี้ย โยมจะไปละ จะไปเลิก จะไปห่าง จะไปหนี แต่เฮาทุกคนนี้ต้องปฏิบัติต๋ามหมอว่า คัดกรองกั๋น ใส่หน้ากากอนามัย ตางวัดตางวา แม้แต่วัดหนองตองบ่าเดี่ยวนี้ พรมตี้ปูวิหารปูอย่างเนี้ย สำนักงานรื้อหมดซักหมด แล้วบ่ปูพรม จัดเก้าอี้ญาติโยมนั่งห่างกั๋นเม็ด ตังหลังก็เม็ด ตังหน้าก็เม็ด ตังซ้ายก็เม็ด ตังขวาก็เม็ด นะ แล้วคัดกรอง โดยก๋านดูว่ามีเนื้อไข้ขนาดไหน ต้องใส่หน้ากากอนามัย จัดตี้นั่งหื้อวิหาร เกยนั่งกั๋นต๋ามธรรมดา 200-300 คน 300 ป๋าย แต่บ่าเดี่ยวบนวิหารจะนั่งได้ประมาณ 100 กว่าท่าน 100 กว่าคน เพราะต้องจัดเก้าอี้ห่างกั๋นเนี่ย ดังตี้กล่าว เหตุตี้เอาพรมออกนั้น เฮาก็บ่ฮู้ว่าใผติดเชื้อ ญาติโยมมักไปกราบพระก็กราบลงตี้พรม ถ้าติดเชื้อ เชื้อมันก็ติดอยู่ตี้หั้น หลายวันตวยกั๋น คนอื่นไปก็ไปกราบลงตั๊ดนั้น มันก็ต้องติด ฉะนั้นก็ป้องกั๋นไว้ทุกสิ่งทุกอย่าง นี่ก็ให้เจ้าหน้าตี้เอายาฆ่าเชื้อมาฉีด วันสงกรานต์จะตั้งเต็นท์หน้าวิหาร คัดกรอง มีเจล มีหยังเรียบร้อย ประกาศให้ญาติโยมใส่หน้ากากอนามัยไป โยมจะไปดื้อนะ มันต๋ายแต๊นะ แต่ก็บ่ดีระแวงกั๋นมากจ๋นเกินไป เรื่องเป๋นหวัดเป๋นไอนั่นน่ะ และระยะนี้ฤดูมันเปลี่ยนแปลง แม้แต่ตุ๊เองก็เกยเป๋นอย่างอี้มาตลอด อย่าไปทึกทักกั๋นว่าเป๋นโคโรนา เป๋นโรคนั้นเป๋นโรคนี้ อย่าไปรังเกียจกั๋น แต่คนตี้จามไอก็ต้องปิด ต้องใส่หน้ากาก แต่จะไปกระแทกแดกดันกั๋นด้วยกำอู้กำจ๋า โยมตังหลาย เอาต้องหลีกเลี่ยง เฮาจั้งจามจั้งไอก็นั่งอย่าไก๋ๆ เปิ้น อย่าไปนั่งใก้เปิ้น แต่บุญคือความดีอย่าทิ้งอย่าละ แต่ต้องฮักษาสุขภาพตั๋วเอง แต่ทุกคนตี้ไปก็บ่ดีว่าหยังกั๋น บ่ดีไปโจมตี๋กั๋น อย่างนั้นอย่างนี้ คนเฮานี่ญาติโยมตังหลาย ถ้าฟังกั๋นเนี่ย มันสามารถป้องกั๋นได้ทุกสิ่งทุกอย่าง ถ้าบ่ฟังเนี่ย มันก็บ่สามารถตี้จะป้องกั๋นอะหยังกั๋นได้ อาตมาเกยอู้ตลอด จะมีปืน M16.38 ยี่ห้อดีขนาดไหน โคโรนามันบุกเข้าได้ทั้งนั้นน่ะ ถ้าโยมบ่ป้องกั๋น เพราะอาวุธต่างๆ บ่สามารถป้องกั๋นมันได้ นอกจากตั๋วเองป้องกั๋นตั๋วเอง ใส่หน้ากากอนามัย ล้างมือด้วยเจล เหล่านี้เป๋นต้น ปี้น้องศรัทธาสาธุชน ก็ต้องระมัดระวังอะ ญาติโยมตังหลาย เรื่องของสามเณรตี้ยกมา เปื้อแก่ญาติแก่โยมได้ฟังนั้น ก็เป๋นคติเตือนใจ๋ว่า คนตี้ฟังครูบาอาจ๋ารย์ ฟังบัณฑิตนักปราชญ์ ฟังต้านผู้ฮู้ ลูกตี้ฟังกำป้อกำแม่ ย่อมจะเอาตั๋วรอด มักจะประสบผลสำเร็จในชีวิต จะบ่เป๋นคนตกอับ จะบ่เป๋นคนตี้จะต้องตกอยู่ในบ่วงแห่งความตุ๊กข์ เหมือนในสมัยก่อนนั้นมีฤๅษีต๋นนึ่ง เปิ้นก็มีลูก เป๋นฤๅษีหนุ่ม บำเพ็งเปียรอยู่ตี้ป่าแห่งนึ่ง ขนาดหนีไปอยู่ป่านะ วันนึ่งมีกุมาริกา เป๋นแม่ญิงคนนึ่งไปเถิงตี้อยู่ของฤๅษี ในเวลานั้นฤๅษีตี้เป๋นป้อ ตี้แก่นั้นเปิ้นบ่อยู่ ฤๅษีอันเป๋นลูกเนี่ย โยมตังหลายก็นำฤๅษีหนุ่มๆ ตังหลายว่า ต้านตังหลาย เดี๋ยวนี้ป้อของข้าพเจ้าบ่อยู่นะ ออกไปละ หมู่เฮา ลองมากึ๊ดกั๋นดูว่าเฮาอยู่อย่างเอี้ย มันก็ไร้ค่า เฮาจงไปหาความฮัก แล้วเฮาปากั๋นหนี แต่ฤๅษีตังหลายนั้น และฤๅษีหนุ่มขอปบปะป้อก่อน นางกุมาริกานั้นก็ออกไปก่อน เพราะฤๅษีหนุ่มเหล่านั้นบอกว่า โยมออกไป รอปบกั๋นข้างหน้า ตี้ก๋างตางก็ได้ หรือตี้ไหนก็ได้ ก็นัดแนะกั๋น เวลานั้นฤๅษีต๋นเป๋นป้อนั้นก็มาเถิง ฤๅษีตี้เป๋นลูกเป๋นคนหนุ่มก็เล่าเรื่องหื้อฟัง ป้อก็จึงสอนลูกว่า ลูกจะไปจากป่าไปอยู่บ้านก็ต๋าม แต่ว่าลูกจงเลือกคบคนตี้มันดี คือคนไหนเจื้อฟังถ้อยคำของเจ้าก็ดี อดทนต่อถ้อยคำของเจ้า บ่ทำชั่ว บ่กึ๊ดชั่ว เจ้าจงคบคนนั้น สมมุติเจ้าบอกเขาว่าต้องมีความอดทน อย่าหลงในความรัก มีศีลมีธรรม เจ้าก็คบคนนั้นได้ นางกุมาริกานั้นเป๋นอันตรายมาก ถ้าเฮาไปคบ อีกอย่างนึ่ง ผู้ใดประพฤติดี ผู้ใดบ่ถือตั๋วว่าดีกว่าคนอื่น ลูกก็จงคบคนนั้น คนไหนคนใดตี้มีจิตใจ๋กลับกลอก รักง่าย จังง่าย ทิ้งง่าย เถิงจะมีแต่ผู้นั้นคนเดียวในโลก เจ้าอย่าได้ไปคบนะลูกนะ เจ้าจงหลีกจงเว้นหื้อห่างไก๋ เปิ้นจึงบอกว่า เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนพาลาให้ไกลแสนโยชน์ เพราะคนบ่ดีเนี่ยมันเหมือนกับอสรพิษ ถ้าลูกบ่เว้นบ่หลีก ไปคบกับคนคนนั้น ก็เหมือนเอาตั๋วนั้นไปอยู่ในวงล้อมของอันตรายอสรพิษ หรือจิตใจ๋ของลูกจะเปื้อนไปด้วยคูถ ในสิ่งตี้มันเหม็น ในสิ่งตี้มันบ่ดี ไปปะหนตางตี้มันเป๋นหลุมเป๋นบ่อ ฉะนั้นถ้าหากว่าผู้ใดประพฤติบ่ดี เจ้าอย่าคบคนนั้น เพราะจะทำหื้อต้องโต้ษ มีตุ๊กข์ มีภัยต่างๆ ลูกเก้าจะไป สิบจะไป ขอหื้อคบคนดีทุกเมื่อ ญาติโยมตังหลาย ดาบสหรือฤๅษีได้สอนลูกอย่างอี้ ในตี้สุดลูกตี้เป๋นฤๅษีหนุ่มนั้นก็บอกป้อว่า ถ้าอย่างนั้นลูกจะบ่ไปไหนใดๆ ทั้งสิ้น เพราะลูกก็บ่สามารถตี้จะฮู้ได้ว่าใผดีและใผชั่ว โยมตังหลาย คนตี้เจื้อฟัง ก็ย่อมจะป๊นข่ายอันตรายได้ ฤๅษีหนุ่มคนนี้ถ้าติดต๋ามตาริกา แม่ญิงคนนั้นไป ไปหลงรัก ก็จะบ่ได้สำเร็จฌาน นี่อยู่กับป้อฤๅษีปฏิบัติ จ๋นได้สำเร็จฌานขึ้น สาธุชนญาติโยมต้านผู้ฟังทุกท่านทุกคน ชีวิตของคนเฮาเนี่ยโยมสำคัญนัก จะนักจะน้อยขนาดไหนนั้น คนอื่นนั้น ก็คือคนอื่น เฮาต้องฮู้จักตั๋วของเฮา จะไปหลงตั๋ว จะไปลืมตั๋ว ต้องฮู้จักตั๋ว คนตี้บ่ฮู้จักตั๋วมักจะหลงตั๋วลืมตั๋ว ทะนงตั๋วเองว่าฮู้ ทะนงตั๋วเองว่าหลวก ทะนงตั๋วเองว่าฉลาด ดีแล้ว เลิศแล้ว ประเสริฐแล้ว ตั๋วเองบ่เป๋นหยัง รับรองว่าเกิดแน่นอนสิ่งเหล่านั้น ในตี้สุดโยมตังหลาย ด้วยความทะนงของตั๋วเองนั้น อาจพลาดได้หลงได้ ฉะนั้นฤๅษีหนุ่มเนี่ย บ่หลงตั๋วเอง บ่ทะนงตั๋วเอง ฟังป้อ ฟังตี้เรียกว่าลูกจะไปจากนี้ก็ได้ แต่ว่าหื้อลูกไปคบคนดีๆ ตี้ลูกสามารถอู้จ๋าแล้วเขาฟังได้ ถ้าไปเจอคนก๊อบกรอก ปิ้นป้อง หลอกลวง อู้ไหนมีหั้น อย่าไปคบ ฤๅษีหนุ่มก็กั๋วอย่างอี้ กั๋วทำใจ๋บ่ได้ก็เลยเลิกบ่ไป จ๋นได้สำเร็จฌาน ญาติโยมตังหลาย คนบางคนเนี่ย ดื้อ อย่างระยะเนี้ย เจ้าหน้าตี้ตำรวจจ๋นปอปวดหัว คุณหมอก็จ๋นปอปวดอะนะ ขอหมู่เฮาตังหลายหันอกหันใจ๋ หมอเขา แพทย์เขา ท่านเหล่านี้เสี่ยงมากต่อโรคอันนี้ ฉะนั้นหมอบางท่าน แพทย์บางคนก็ติดเชื้อนี้ไป เพราะความห่วงใยต่อคนเฮาทุกคน บางครั้งก็เลยลืมป้องกันตั๋วไป ขาดสติไป เผลอไปก็ไปติด แม้แต่เจ้าหน้าตี้ตำรวจเองก็ยังติด ถ้าอย่างภาพข่าวลงตี้ตุ๊เจ้าน่ะเนาะ เปิ้นตรวจมีเนื้อไข้เถิง 37 38 โอ้โห ขว้างปาเจ้าหน้าตี้ตังเทศบาล อบต. เอะอะโวยวาย นั้นแสดงว่าหลงตั๋วเอง นึกว่ากูเป๋นตุ๊แล้วกูบ่เป๋นหยังเองอะ ก้อยอู้ก้อยจ๋ากั๋น ขอบใจ๋ต่อโยมตี้เตื๋อนสติตุ๊เจ้า ตุ๊เจ้าก็คนเหมือนกับโยมธรรมดา มีอารมณ์อย่างเดียวกั๋น เพราะได้เป๋นพระอรหันต์ และภาพอีกอย่างนึ่ง ก๋านทำบุญ เอาหันตุ๊เจ้าบิณฑบาต น้ำโยนมา ตุ๊เจ้าก็บาตรฮับ เอาอาหารตี้เป๋นถุงโยนมา ตุ๊เจ้าก็บาตรฮับ ตุ๊เจ้าก็โยนสืบหื้อต่อลูกศิษย์ อันนั้นจะจริงหรือบ่จริง เฮาก็บ่สามารถตี้จะฮู้ได้ ถ้าเป๋นภาพจริง โอ้โห เถิงขั้นขนาดนี้เลยเหรอ ถ้าทุกคนปิด ใส่หน้ากากเหีย ญาติโยม ใส่แล้วก็ถอย ใส่แล้วก็ถอย บ่ต้องเอาปอนก็ได้อะ เพราะญาติโยมต้องก๋านความสุข โยมปรารถนามันก็ได้อยู่แล้ว ระยะนี้บ่ต้องไปเอาปอนอะ บ่ต้องสัพพีติโยวิวัชชันตุสัพพะโรโค นั่งอยู่หั้นไว้ ตุ๊เจ้าก็พ่นน้ำลายออกไปติ๊กๆ เถิงจะมีหน้ากากอนามัยของมันก็กั๋วมันเล็ดลอดออกไปแหละ ต้องระมัดระวังและญาติโยมตังหลาย ฉะนั้นก็ใส่ต๋ามปกติ บ่ต้องโยนกั๋นนะ บ่ต้องมาไปเป๋นข่าวอายเปิ้น อายหื้อเปิ้น เปิ้นว่าเมืองไทยขนาดนี้เหรอ โยมทำบุญกั๋นขนาดนี้เหรอ เดี๋ยวจะไปถือเป๋นบรรทัดฐาน หลวงลุงไปเตสน์เนี่ย เปิ้นยังใส่หน้ากากกั๋นหมด หลวงลุงก็ใส่หน้ากาก พระเณรตี้สวดก็ใส่หน้ากาก ก็จัดตี้นั่งห่างกั๋น ศรัทธาก็ห่างจากตุ๊ ตุ๊ก็ห่างจากศรัทธา ศรัทธาก็นั่งห่างกั๋น เป๋นเม็ด เป๋นเม็ด ต่างคนต่างสวมหน้ากาก มีเจลไว้ปากประตู๋บ้าน ในงานศพ เข้าไปก็เอาเจลล้างมือ ออกมาก็เจลล้างมือ อาตมาภาพก็เจลใส่ในถุงย่าม ก่อนจะถือไมค์ก็เจลล้างไมค์อะ ล้างมืออะ เปียไมค์ เตสน์จบก็ล้างตึงไมค์ ล้างตึงมือตั๋วเอง เวลาหื้อศีลหื้อปอนเตสน์ธรรมก็สวมหน้ากากนะเตสน์ ญาติโยมก็สวมหน้ากากฟังตุ๊เจ้าวัดหนองตอง มันก็ฟังได้ชัดดีญาติโยม ชัดเจนดี สดอย่างใด บ่ปิดจมูกปากอย่างใด ก็เหมือนอย่างอั้นนะ ฉะนั้นญาติโยมตังหลาย เอาธรรมเนี่ยเพื่อก๋าน เป๋นก๋านป้องกั๋นตั๋วเองและคนอื่น เฮาก็บ่ฮู้ว่าตั๋วเฮาเป๋นกา คนอื่นเป๋นกา เฮาก็ป้องกั๋นไว้ กั๋นไว้ดีกว่าแก้ ถ้ามันแย่จะแก้ไขไม่ทัน จะไปดื้อ จะไปรั้น โอ้ ญาติโยม เวลาบ่าเดี่ยวต้องจ้วยกั๋นละ จ๋ำเป๋นต้องออกจากบ้านจากจองอะนะ ปี๋ใหม่ไปใส่บาตรตี้วัดไหนก็ได้ จะไปหนองตองก็ได้ จัดตี้ไว้หื้อเรียบร้อย สรงน้ำพระก็สรงได้ แต่จะไปหดกั๋นเน่อ ก็บ่ต้องเอาไปนั่งกับน้ำอะ สรงน้ำพระเหีย สวมหน้ากากเหีย ต้องฮู้ตั๋วเองว่าตั๋วเองบ่สบายก็หลีกห่างเปิ้นไก๋ๆ ถ้าเตื้อเฮาก็บ่ใจ้เป๋นโคโรนา โคโรเนอร์ โควิด โคแวดหยังเนาะ เป๋นหวัด เป๋นไอ เป๋นจาม ต๋ามธรรมดา ต๋ามฤดูกาล บ่ว่าโยมและตุ๊เจ้ามาตึงไอกั๋นเคาะๆ แคะๆ ตุ๊เจ้าหนองตองเนี่ยไอเป๋นปี๋ๆ ญาติโยมตี้ฟังเนี่ยเป๋นสักขีพยานได้ ไอมาตลอด เสียงแหบเสียงแอ้ง เจ็บคอ มันเป๋นข้อถูกต้องกับแล้ว แต่นี่เฮาฮู้ตั๋วเก่า เฮาก็ป้องกั๋นตั๋วเอง ฉะนั้นศรัทธาสาธุชนญาติโยม คนเฮาต้องฟังกั๋นเจื้อกั๋น เมื่อฤๅษีหนุ่มฟังกำฤๅษีต๋นแก่อันเป๋นป้อ บ่หื้อหลงในนางตาลิกา บ่หื้อไปคบคนชั่ว หื้อคบคนดี และอาตมาภาพก็ยกแบบอย่างสามเณรในสมัยก่อน หื้อญาติหื้อโยมฟัง เพียงแต่ฟังอาตมาภาพว่า ออกไปต้องมีขันติธรรมนะ อดทนอดกลั้น เดี๋ยวเธอจะประสบผลสำเร็จ ในที่สุดธรรมะข้อเดียว เรานำไปปฏิบัติก็ประสบผลสำเร็จ ได้คู่ชีวิตที่ดีตวย อันนี้ฝากไว้กับญาติกับโยมท่านผู้ฟังตังหลาย เอาละ ดึกพอสมควรเนาะ เข้าบ้านมาปิดประตู๋บ้านหรือยัง ประตู๋ห้องเฮือน หน้าต่างปิดเรียบร้อย เก็บของมีค่านะโยมนะ เก็บของตี้จะใจ๊ไปทำงานวันพูกไว้ตี้มันหันง่ายๆ เข้าห้องน้ำอาบน้ำ ขับกระถ่ายก็จัดก๋านเหีย ฟอกถูสบู่เหีย ออกมาก็เปลี่ยนผ้าเหีย นุ่งผ้าอันใดตี้โยมชอบ นอนมันก็บ่อึดอัดนะ ก็ใส่ชุดนั้น จะปะแป้งจะต๋ามใจ๋ เรียบร้อย จะกิ๋นจะทานหยังก็แปรงฟันกั๋นเรียบร้อย ก็เข้าห้องพระห้องนอน ไหว้พระห้าครั้ง ครั้งแรกไหว้เถิงคุณแห่งพระพุทธ ครั้งตี้สองพระธรรม ครั้งตี้สามพระสงฆ์ ครั้งตี้สี่ปิตามารดา ผู้หื้อกำเนิด ผู้หื้อชีวิต ครั้งตี้ห้าครูบาอาจ๋ารย์อุปัชฌายะ ตลอดผู้มีพระคุณทุกคน นึกเถิงบุญศีลบุญธรรม บุญกิ๋นบุญตาน แล้วญาติโยมสวดโยโกฮ้อง ไหว้พระนบธรรมเรียบร้อยก็นั่งสมาธิ นอนสมาธิ นั่งสมาธิก็ได้ ยืนก็ได้ ปอสมควรก็แผ่เมตต๋าหื้อเจ้ากรรมนายเวรสรรพสัตว์ ผู้มีพระคุณตังหลาย ป้อแม่ตี้จากไปก็ดี ผัวเมียลูกเต้าหลานเหลน ปู่ป้าน้าอาญาติจากไปก็ดี สัตว์ตังหลายก็ดี บ่ว่ามีเท้าบ่มีเท้า สองตี๋นสี่ตี๋น บินบนหนอากาศ สัตว์บกสัตว์น้ำ ตี้ได้ล่วงล้ำเขา พรากชีวิตเขา ฆ่าเขาต๋าย ก็แผ่เมตต๋าหื้อเขาอย่า แล้วเจ้ากรรมนายเวร เตปุตเตมดา ผีหอผีเฮือนก็แผ่เมตต๋าอย่า แล้วก็ตั้งจิตอธิษฐานว่า ข้าพเจ้าเกิดมาจาติไหนจาติใด ภพใด ความตุ๊กข์ความยาก ความอดอยาก อย่าได้เกิดมีแก่ข้าพเจ้า ขอได้เกิดพบในจาติของพระศรีอริยเมตไตรด้วยจิมเต๊อะ สำรวจข้อศีลตังห้า ปาณาบ่ฆ่าสัตว์ ทินนาบ่ลัก บ่โลภ บ่โกง กาเมบ่ประพฤติผิดในกาม มุสาบ่จุ บ่ล่าย บ่ด่า บ่ติฉินนินทาใผ สุราบ่ดื่มของมึนเมา บ่เอาสิ่งเสพติด โอ้โห วันนี้บริสุทธิ์ใจ หลับให้สบายนะโยมนะ ตื่นก็ให้สบายนะโยมนะ อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ โควิด-19 ระบาดเข้าเมืองไทย ด้วยความห่วงใยคนไทยข้ามเจ้า ไวรัสโคโรนาหรือโควิด-19 นี้รุนแรงเทียบเท่าโรคซาร์เหมือนกั๋น ทำหื้อปอดอักเสบจนถึงแก่ชีวิต ถือว่าเป๋นวิกฤต มีคนติด